สวัสดีเอฟซีทุกท่านทุกคนครับผม ยินดีต้อนรับเอฟซีทุกท่านเข้าสู่ทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยครับเอฟซีครับ มื้อนี้มาตามแนวทางของพ่อคำพันธ์ งวดที่ผ่านมาพ่อคำพันธ์เพิ่นบ่สำบายนะครับเนาะ เพิ่นไปนอนอยู่โรงพยาบาลว่าซั่นครับเอฟซีครับ ไปรักษาตัวธรรมดา ผู้เฒ่าผู้แก่เฮาเนาะครับเนาะ เป็นออดๆ แอดๆ นะ เพิ่นก็ยังว่า มนุษย์เรามีความเจ็บเป็นธรรมดา มนุษย์เรามีความตายเป็นธรรมดา เกิดแก่เจ็บตาย ให้ถือว่าเป็นเรื่องของธรรมดาของสัตว์โลกครับเอฟซีครับผม ก่อนสิเข้าไปชมคลิปของพ่อคำพันธ์ เอฟซีก็ให้ใช้วิจารณญาณในการรับชมครับ ทางช่องเป็นสื่อกลาง เสนอไว้เป็นเพียงแนวทางเท่านั้นนะครับ มักกะจัด ขัดกะผ่าน คันมักคันชอบก็อย่าลืมกดไลค์กดแชร์ให้กับทางทีมงานของผู้เฒ่าพารวย พ่อไสวพารวยนะครับเด้อ ขอกำลังแรงใจจากเอฟซีทุกท่านทุกคนครับผม มื้อนี้พ่อคำพันธ์เพิ่นฝันจังใดนะครับเนาะ ไปฟัง เพิ่นสิเว้าสู่ฟังครับว่า ความฝันของเพิ่นมีอันใดแน่ เพิ่นสิฟันธงให้ตัวใดนะครับ เดิมทีเลขของพ่อคำพันธ์นี่ครับ สิบ่หลายตัวเด้ครับ เพิ่นสิมีสองสามหางแค่นั้นนะครับเนาะ เน้นๆ เลยครับเอฟซีผม น่าติดตาม เพิ่นเคยเข้ามาหกงวดเจ็ดงวดติดนะครับนะ มาฟังงวดนี้ว่าสิถืกอกถืกใจของเอฟซีทุกท่านทุกคนบ่ครับเอฟซีครับ เพิ่นก็มานั่งถ่าอยู่แล้วนะครับเนาะ มื้อนี้ก็มาฮอดมาถึงคุณพ่อเป็นที่เรียบร้อยแล้วครับเอฟซีครับ สวัสดีครับพ่อครับ สวัสดีครับผม สวัสดีครับเอฟซีครับ เอฟซีทั่วประเทศครับผม กับแอดมินครับผม สวัสดีครับผม ขั้นแรกก็กล่าวถึงลุกขเทวดาก่อนแล้วเนาะพ่อเนาะ ครับผม ผู้เพิ่นให้ความฮู้กับเฮา ผู้เพิ่นให้โชคลาภเฮาว่าซะเว้ย ครับผม ลุกขเทวดา แม่ธรณี ภูมิเจ้าที่เจ้าทางนะครับเด้อเอฟซีครับ เป็นจังได๋ หายดีแล้วบ่พ่อ ก็เมื่อวานนี้แล่นเข้าโรงพยาบาลบ่าย 3 อีกว่ามัน อ้าว เจ็บท้อง มันเสียบหมุนเสียบ โอ้ เสียบ มันห้อยสิจาแล้ว โอ้โต นั่น นั่น คือฮอดหมอแฮงติ โอ้ย ไว้หัวหัว แต่โรคภัยไข้เจ็บไปเลยแซง เออ กินหลายก็ยาก บ่กินก็ยาก เออ ธรรมดา คือฮอดเพิ่นเนาะ เจ็บ ได้เจ็บ ได้เป็นอุ่นมากก็ต้องแล่นเข้าไปหาหมอ งวดที่แล้วนี่ไปนอนในโรงพยาบาลบ่ฝันหยังบ่ เข้าแล้ว เออ เข้าทั่วประเทศ ก็ผมนอนอยู่นี่ ว่ายังไง นอนในโรงพยาบาลน่ะ บ่ ผมปล่อยแล้ว ผมบ่ นั่นแล้ว เพิ่นนั่น ผมออกไปก่อนแล้ว โอ้ ออกมาก่อนติ มันอุบัติเหตุซื่อๆ โอ้ สมมุติน้ำมัน เงินก็บ่มี โอ้ย เจ้าของสิซื้อเอาก็บ่มีเงินเนาะ เข้าตัวใดนั่นล่ะพ่อ 0770 นะครับผม ปาดโธ่ ออกจากโรงพยาบาลมา ปล่อยแล้ว ผมปล่อยแล้ว ผมปล่อยก่อนลงนั่นมื้อหนึ่งสองมื้อ ผมมีอุบัติเหตุไปโรงพยาบาล โอ้ ปล่อยก่อนค่อยเข้าโรงพยาบาล เออ นั่นคือเจ้าไม้ที่ เจ้าไม้ที่ว่า เออ คือว่าวันที่ 27 28 29 ที่ผมปล่อยไว้แล้ว โอ้ ยังบอกออกไปนั่นแล้ว เออ เห็นว่าเข้า 70 ให้ 90770 โอ้ เข้า 70 สองตัวบนครับเอฟซีครับผม งวดที่ผ่านมาของพ่อคำพันธ์เพิ่นก็เข้าก่อน เพราะว่ามาหาเพิ่นบ่ได้เนาะครับ เพิ่นไปโรงพยาบาลก็เลยบ่เห็นกัน ครับ เอ้า มางวดนี้บัดนี้พ่อเป็นจังได๋ ก็ฝันดี เออ ฝันว่าจังได๋ เล่าให้รายละเอียดนี่เด้อ ให้เอฟซีเพิ่นฟังคักๆ แหน่ ครับ เพิ่นสิได้แปลนำ เพิ่นสิได้ฟังนำ ครับ ฝันเห็นผู้สาธุ ครับผม เห็นล้อห้า ฮะ เห็นฝันเห็นล้อห้าช่องกระเป๋า ฝันเห็นล้อห้า ครับผม ปาดโธ่ โอ้ย คนเกิดมาผมก็บ่เห็นอยู่ ผมก็เห็นอยู่ในภาพในนั่นเนี่ย เออ มันบ่ได้คิดในอันนั้นอันนี้ เห็นเบิดนะ โอ้ แห่งบ่เห็นตัวเพิ่นแท้ๆ อ๋อ บ่ฝันเห็นอยู่ทางฟ้านี่ เออ ฮะ ผมบ่ฝันเห็นอยู่ทางฟ้านี่ ฝันเห็นเพิ่นอยู่ทางฟ้า โอ้ ลอยมาเลย พระจันทร์ เรานั่งอยู่พระจันทร์ โอ้ โธ่ โธ่ นั่งอยู่พระจันทร์พุ้นแล้ว ฝันเห็นเพิ่นอยู่เทิงพระจันทร์ นั่งอยู่เลย นั่งจังซี่ทุกคนเห็นแล้ว นั่งขัดสมาธิบ่ มันก็นั่งจังซี่แหล้ว มันก็นั่งจังซี่ ยกมือจังซี่ โอ้ เพิ่นยกมือขึ้นให้เห็นเลย เออ จังซี่ เห็นนักจังซี่แหล้ว เออ เดี๋ยวนี้เว้ย ได้คุยเดียวกับเพิ่นบ่พ่อ บ่ มันจังนั้น มีแต่เห็นซื่อ ๆ ครับผม แต่ฮู้ว่าเป็นเพิ่นละ ครับ ได้ยกมือใส่หัวบ่ล่ะพ่อ โอ้ นั่นอยู่ ฝันขึ้นมา นั่นอยู่ โอ้ โอ้ จังซี่ โอ้ เพิ่นยกมือไปไว้ให้เห็น จังซี่เลยนี่ เพิ่นนั่งอยู่เทิงเกิ่ง จังมีพระจันทร์บ่ โอ้ คือเพิ่นประทานพรให้เฮาเนี่ย เออ นี่จังซี่ โอ้ นี่งวดนี้ งวดมื้อหนึ่ง งวดมื้อหนึ่งเนาะ งวดมื้อหนึ่งผมจะบอกย้อนหลังนิดหน่อย เออ งวดมื้อหนึ่งฝันว่าเจ้าพ่อก็ตัดข้องงูสิงใส่กระต่ามาให้ งูสิงเต็มกระต่า เออ งวดที่ผ่านมา เออ งูสิงใส่กระต่า เออ ส่ำขาแข้งงูสิง โอ้ เต็มตา เหยียบเต็มตาเลย โอ้ คักบ่ ขอคักบ่ งูสิง เออ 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 เอา งวดนี้ผมจะให้เป็นแนวทาง เชื่อบ่เชื่อ ผมบ่ได้บังคับ เออ เป็นความเชื่อส่วน ผมให้มาแล้ว งวดมื้อหนึ่งผมแจ้งเกิดได้แล้ว เออ ผมพลาดมาสองงวด ยอมรับเนาะพ่อเนาะ เออ นี่ผมบอกตรง เข้าคือเข้า เขาบ่เข้าคือบ่เข้า ครับ ผม บ้านนี้ผมฝันเห็นบ่ สาธุ เออ ราชการที่ ร.5 เออ เพิ่นนั่งอยู่เทิงพระจันทร์ เออ เพิ่นเทิงฟ้า ยกมือจังซี่ เออ เพิ่นได้มีคนฝันเห็นพระเจ้าอยู่หัว เออ ร.5 ถือว่าโชคใหญ่แหละแม่นบ่ โอ้ย ตีเป็นหยังพ่อบัดนี้ โอ้ย มันบ่ยากแล้ว บ่ยากยังมี เออ ไม่หยังล่ะ 5005 5005 เออ แค่นั้นน่ะ ตัวเดียวเลย เอ้า เท่านั้นแหละครับ มันมีอยู่ตัวซ่อนไว้ มีอยู่ เอา สิซ่อนให้หยัง เอา มันก็บ่ มันมีตัว มันมีอยู่สามหาง โอ้ เออ มีสามหาง ตัวไหนแน่ บอกมาเลย 74 กับ 73 74 กับ 73 เออ อ๋อ 74 กับ 73 นี่ อาจสิอยู่ล่าง แต่ว่าร.5 นี่อาจสิอยู่บน บ่แน่ เนี่ย เฮาบ่เป็นผู้รู้จัก ผู้จักผู้จนเนี่ย มันบ่จักผู้จนเลยเนาะ 5005 เออ 74 กับ 73 เท่านี้ โอ้ สองหางเท่านี้ เท่านี้ โอ้ นี่ละ เออ เพราะว่าฝันเห็นคักดี อ่ะ 74 73 มาจังได๋พ่อ อันที่บ่ คงบ่ มันฝันคนละเทื่อ เออ เอาเว้าให้ฟังว่าฝันว่า ฝันเห็นสายัณ สายัณเนาะ โอ้ สายัณน่ะ อายุจักปี สายัณ ฝันเห็นนักร้อง เออ ผู้มันตายไปแล้ว เออ มันตายไปแล้วก็เลยไปฝันเห็นเพิ่น เออ แต่พอคุยกันพร้อม ผมหันหน้าหันหลัง หันแก้ว แก้วหันหลังให้ หันหน้าหันหลังให้ สายัณ เออ คือว่าสองสามคืนผ่านมานี่ฝัน เห็นสายัณสัญญา นั่งคุยกันเลย แกก็ว่า FC FC แกว่า FC โอ้ เป็น FC ของพ่อพันธุ์ เออ ผมรู้แกว่าผมนี่เป็น FC ของแก โอ้ ฝันว่าไปเป็น FC ของเพิ่น เพิ่นหมู่เดียวถามว่าใครสิ FC ของผมนี่ แกว่า เฒ่าว่า เออ โอ้ เห็น ร.5 อยู่ข้างเทิงนี่มันห้าแล้ว เพิ่นตายแล้วว่าศูนย์ติ โอ้ย เขาว่าซั่นตั๊ว มันมีเกิ่งนี่ พระจันทร์มันยังม่วนหึงอยู่ปานนั้น โอ้ พระจันทร์ก็เป็นเจ็ดแล้วพ่อ มันก็บ่แน่แล้ว เจ้าก็ตีเอา ตีใส่ตัวหนึ่งเอา ใส่ก็ได้ เออ นั่งอยู่เทิงพระจันทร์น่ะ เออ นั่ง เพิ่นนั่งอยู่กับพระจันทร์เดินง่ายๆ เออ ร.5 โอ้ย มันก็สิ 750 เท่านั้นแล้วเนาะ ก็บ่แน่แล้ว เจ้าตีเอาแม่ เจ้าตีเอา เจ้าตีซอกไปแม่เอา เออ สิได้สามตัวนี่ ก็บ่ต้องตรงหัวตรงนั่น เออ เห็นบ่ งวดมันงูสิง ต่อพอเอาใส่ตามาให้ เออ งูสิง งูสิงเป็นงู งูสิง ตัดหัวด้วย เออ อยู่ในกระเซ้าในกระต่า มันออกมามันก็ 7007 ช่วงนี้มันสิออกบ่ เออ นั่นน่ะ คนทั้งหลายว่าเลขมันสิบอกตัวเก่า มันของบ่มีหัก เออ ของจักว่าเพิ่นก็บ่จนบ่รวยแล้ว เนาะ เอ้า แต่พ่อว่านี่มันเป็น 50 ครับผม เอ้า ครับผม 70 มันออกแล้ว เออ เฮาบ่ลงก็ได้เนาะ เอาอีกเรื่องหยัง โอ้ นั่นด้วย ฝันเห็นสายัณนี่ 73 กับ 74 สายัณอายุจักปีวะ ถาม จักแล้ว บ่จักแล้วเนาะ เอ้า เขาก็จำเขาใครเขาข้าว เขาก็ อุ้ย เขาร้องเพลงนี้นะ มื้อนั้น มื้อก่อน บ่ใช่นั่น ร้องเพลงสายัณนะ เออ กระท่อมไปนาหลังคามุงจาก ร้อง เออ ร้องเดี๋ยวน้องมาเอา เออ ยามขึ้นมา ตี 4 ตี 5 ฝันเห็นสายัณบาด เอ้า โอ้ เอาบ่คือเขาก็จำนี่มา เออ 73 74 นั่น มันมานำกัน สามตัวก็ได้ 750 โอ้ 70 เอาลงไว้แล้วเป็นหยัง ค่ามันมาอีก บ่ ออกแล้ว อย่าไปคิดนั่นเนาะ มันออก 07 อีกได้ยังไง บ่ โอ้โห สอนที่เจ้านี่เนาะ เจ้าสิว่า เออเนาะ ถ้ามันออกมาบ่ออก ถ้ามันออกมาบ่ โอ้ย บ่ได้ว่าบ่เอา ว่าแต่ตัวเก่า ตัวเก่าอยู่นี่ เออ ตามบอกตัวเก่าเห็นไหนเนาะ ให้เจ้ามามื้อนึง โอ้ย จริงหยังบ่เล่นทั่วประเทศเดี๋ยวนี้ เออ ดังทั่วประเทศเลย โอ้ย โอ้ พ่อคำพันธ์ดังทั่วประเทศ 70 แตกตึมครับ เอฟซีครับผม นะ นี่แหละ อาจสิว่าบ่ออกบ่ได้ดี มันว่าล่ะ ได้ยัง เวลาเฮา เอา ยกให้แน่ บัดนี่ เบื้องต้นของพ่อคำพันธ์ครับ เอฟซีครับผม เพิ่นตีแต่ 50 ตัวเดียวด้วยกันว่าพระจันทร์อยู่เทิงฟ้าครับ เอฟซีครับผม รอหาเพิ่นนั่งอยู่พระจันทร์ว่าซั่นนะครับ ยกมือห้านิ้วแผ่แว่ขึ้นครับ เอฟซีครับผม ข้างหนึ่งนะครับ ยกข้างหนึ่ง หัวเพิ่นก็ตีเป็น 6 ก็ได้ ตีเป็น 5 ก็ได้ครับ เอฟซีครับผม แต่ว่าอาจสิเป็นปริศนาคือ 65 บ่ได้ลงให้ ลืมว่าลง 650 ตัวละเนาะ โอ้ย เอฟซีเอ้ย เอา บ่เป็นหยังครับ เอฟซีครับผม พระจันทร์เป็น 7 นะครับเนาะ อยู่บนฟ้า 750 ตัวเดิมใน 70 นี่แหละครับ 07 นี่แหละ 70 มันออกแล้วก็เอามา เอา 07 ซะ 75 50 ตัวให้เพิ่นเน้นนะครับเด้อ เอฟซีครับผม แล้วก็สองตัวมี 73 มี 74 ครับ นะ ตัวที่พ่อคำเพิ่นเน้นคือ 50 ครับ เอฟซีครับผม เอา เอฟซีก็โชคๆ มันๆ ร่ำๆ รวยๆ ไปนำกันครับ เอฟซีครับผม พ่อคำพันธ์เพิ่นก็บอกว่า 73 74 ฝันเห็นสายัณห์สัญญาครับ เอฟซี แต่ว่าเพิ่นตายไปแล้วครับ คนละตอน ครับ คนละคืน คนละคืน ฝันสองเทื่อ เอาครับ เอฟซีครับผม นะ อ่ะ ครับ เอฟซีครับผม เอา โชคๆ มันๆ ร่ำๆ รวยๆ ครับ เป็นเศรษฐีมหาเศรษฐี คำว่าเศรษฐีจงเป็นของเอฟซีทุกท่านทุกคนครับ ขอจบคลิปไปเพียงส่ำนี้ พ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสวัสดีครับ สวัสดีครับ พ่อพันธุ์ครับผม สวัสดีครับ สวัสดีครับผม